말글청에다가 그리고 오씨 깜짝이야. 오씨 깜짝이야. 아주 짧은 긴 따릉이 찾은 산말리 뒤져보고 올게요. 씨 어떡해요. 안녕하세요, 쌍난감자입니다. 이 목이 뭐야, 이거 목이 왜 이렇게 많아. 지금 매장을 마감을 했고 오늘은 청계천을 한번 가볼까 합니다. 곧 구독자가 100명이 되어 가잖아요. 뭐 찍을 수 있을지 없을지 모르겠지만 일단은 100명을 시작으로 해서 감사의 의미로 내가 할 수 있을 게 뭐가 있을까 라고 찾아보다가 100km를 걷지는 못할 것 같고 스케줄상 그러면은 시간이 짬 나는 걸로 해서 10km라도 걸어보자 라고 해서 어디가 좋을까 하고 찾아보던 중에 마침 청계천이 떠오른 거죠. 그래서 청계천을 처음부터 끝까지 해서 걸어보는 컨텐츠를 한번 해볼까 합니다. 그래서 지금 이제 마감을 하고 났으니 지금 그리고 차림새가 청바지란 말이죠. 그래서 옷을 좀 이렇게 걷기 편하게 반바지로 갈아입고 그리고 이동을 한번 해볼까 해요. 환복하고 나타나겠습니다. 옷 갈아입고 올게요. 짠! 환복 완료! 반바지로 갈아입고 간단하게 메고 다닐 가방 챙겨가지고 출발해보겠습니다. 출발! 매장에서 빠져나와가지고 청계천이 단독으로 한강에서 이렇게 이어지는 게 아니라 중랑천에서 합쳐져가지고 이어지는 게 청계천이란 말이죠. 일단 키로수를 보니까 청계천이 10.84km라고 하는데 청계천이 시작되는 거는 종로에서 뭔가 시작을 하더라고요. 근데 종로에서 시작을 해가지고 끝 지점이 중랑천이랑 만나는 교차 지점, 이 성동구가 되는데 성동구의 교차 지점이 여기 성수동에서 크게 멀리 떨어져 있지 않아가지고 저는 반대로 끝 지점에서 시작 지점까지 거슬러 올라가는 길을 택했어요. 여기 지하터널은 성수동에 있는 똑섬이라는 곳에 중랑천과 이어지는 똑방 길인데 이 지하차도가 어디랑 이어져 있냐면 한양예대랑 이어져 있어요. 그 한양예대랑 똑방이랑 이 건너는 또 다리가 있는데 그 다리가 어떤 다리냐면 살고지 다리라고 해요. 옆모습이라고 마침 딱 나와있네. 중랑천과 청계천이 이어지는 합류 지점에 있는 살고지 다리에 지금 도착을 했고 여기를 거쳐서 지금 건너갈 거예요. 그리고 한양대. 이 살고지 다리가 지금은 되게 정돈이 잘 되어 있고 그리고 지금 이 시간에 걷는 사람들이 많이 있는데 제가 이래봬도 성수동 토박이란 말이죠. 예전에는 이 살고지 다리 건넜을 때 이렇게 다 막혀 있고 그렇지 않았어요. 이게 중간중간에 바닥을 보면은 바닥에 물 흐르는 게 보이고 이게 자칫 잘못하면은 이거 발 빠지면 어떡하지 약간 이런 생각이 있고 약간 그런 다리였었는데 언젠가 한번 보니까 홍수로 인해 가지고 이 살고지 다리를 덮쳤단 말이죠. 이 물살에 못 이겨 가지고 훼손이 좀 됐었던 것 같아요. 그리고 나서 그 물이 빠지고 어느 순간 봤더니만 복원을 하고 있더라고요. 그 이후로 지금까지 튼튼하게 돼서 사람들이 많이 찾는 그런 다리가 됐어요. 슬램덩크. 왜 살고지 다리인지 궁금하지 않아요? 제가 알기로는 와 이 버드나무 진짜 버드나무 어마어마하네. 한 몇 년 정도 됐을까요? 이어서 뭐 썰일 수도 있어요. 아닐 수도 있고 맞을 수도 있는데 예전에 왕들이 이제 활 쏘는 연습을 하는데 이 왕이 활을 쏘고 날아가서 막 찾다 보니까 지금 이 다리에 그 화살이 꽂혀 있었다라는 그런 썰이 있어요. 그래서 그 왕이 화살이 꽂혔으니 살고지 다리로 하여라 라고 해서 살고지가 다리가 되었다는 뭐 그런 썰이 있습니다. 사실인지 아닌지 모르겠지만
저는 지금 이제 중랑천, 지금 보시는 곳이 이렇게 중랑천이고, 그리고 여기서부터 요 길 있죠, 요 길로 이렇게 요 길로 빠지는 길이 제가 앞으로 걸어야 될 청계천의 끝지점이에요. 예전에는 여기가 너무 어두컴컴해 가지고 혼자 다니기도 무서웠었는데, 지금은 조명이나 이런 것들이 많이 설치가 되어서 조깅 하시는 분들이 되게 많네요. 여기서 출발하기 전에 한 40분 정도 라이브를 했었단 말이죠. 매장 마감을 하고, 그리고 나서 한 끼도 못 먹어가지고 여기서 출발하기 전에 그래도 한 끼는 먹고 뭔가 움직여야 될 거 아니에요. 지금 끼니를 때우지도 못하고서 10km를 걷기에는 감자 무리야, 무리 됐으네. 그래서 근처에서 국밥 한 그릇 먹고 발이 출발을 했는데, 너무 힘든 거 아니냐고. 지금 벌써 지쳐. 빠밤, 직진으로 가보자고. 청계천이라고 이름이 불러지기 시작한 거는 조선시대 초기일 줄 알았는데, 이 청계천이라고 이름이 불러지기 시작한 게 일제강점기부터 본격적으로 이름이 불러지기 시작했더라고요. 청계천이란 이름이 맑을청에다가, 그리고 청계천이란 이름이 맑을청에다가, 그리고 신의 개, 그리고 내천자를 써서 청계천이란 이름이 붙여졌는데, 말 그대로 시내를 가로지르는 약간 맑은 개천이다. 갈수록 어두워지고 있어요. 오씨, 밝아졌다는 말 취소. 되게 무서운데? 괜히 청계천 간다고 했나? 오씨, 깜짝이야. 청계천이 약 20년 전쯤에 복원사업이 들어갔잖아요. 저는 인근에 있다 보니까 이게 복원 전에도 가봤고, 복원이 제가 생각했을 때는 잘 된 것 같다라는 생각을 해요. 복원 전에는 50년대 60년대 이 인근으로 해갖고서 여기에 터를 잡고 살아가시는 분들이 많이 계셨고, 그리고 나서 여기에서 이제 물건을 사고 팔고 하셨던 분들도 계실 텐데, 이게 여기에서 터를 잡고 살아가다 보니까 오염이 많이 됐었단 말이죠. 근대화에 들어서 덮어버리자 라고 해서 이 청계천을 덮어버립니다. 아스팔트를 깔고, 그리고 차량이 다닐 수 있게, 그 차도 위로는 고가도로가 생겨서 고가로 차 전용 도로가 생기고, 그 밑으로는 시장을 만들어서 시장으로서의 기능을 좀 하고 있었단 말이죠. 최근에 들어서서 우리나라가 정말 많은 발전을 해왔기 때문에 삶의 여유가 좀 생겨지고 나서 각 가정이 한 대씩은 자동차를 갖출 수 있는 그런 시대를 지금 우리가 살고 있단 말이죠. 그렇다 보니 차량이 엄청 많아지고 하다 보니까, 이게 고가는 예전에 지어졌는데 그 위로 지나다니는 차량들이 너무 많아져서 항상 차량 그 정체가 이루어지는 그런 구간이었단 말이에요. 대책을 내세우기 시작합니다. 그래서 시작된 게 청계천 복구 사업. 그래서 2003년인가 2년 몇 개월 동안 공사를 해요. 이 복원된 청계천은 물은 종로 쪽에서 성동 쪽으로 이렇게 흐르지는 않는단 말이죠. 그래서 이 복원을 할 때 물이 흐르는 양이 원체 많이 줄어들었기 때문에 한강에 있는 물을 펌프로 13에서 15만 톤 정도 청계천으로 끌어당겨요. 지금 한 20년째 흘러오고 있는 현재를 바라보고 있자면, 청계천 복원 사업이 정말 잘 돼서 자연 생태계적으로는 잘 조성이 되어서 여러 동물들이 와서 살아갈 수 있는 생태계를 꾸리게 되죠. 날 좋을 때, 요즘 같은 때에 하나둘 청계천에서 바람 쏘이고 하시는 분들이 많아지고 하다 보니 외국인들이 한국에 많이 찾아오잖아요. 그 외국인들한테 소문이 많이 나서 서울 관광지 중에 그래도 손꼽히는 관광 명소가 되었다. 아주 짧은 긴 썰을 하나 풀어봅니다. 싸우자는겨? 왜 이러는 걸까요? 용답동을 지나서 이 청계천길로 따라오다 보면 나타나는 곳이 마장동이에요. 또 마장동 하면 뭐가 유명해요?
소고기, 넘날이 맛있는 소고기. 서울에서 가장 큰 우시장을 보유하고 있는 시장이기도 하죠. 뭐 청계천을 낮에 걷는 것도 괜찮은 것 같은데 이렇게 저녁 때 걷는 것도 되게 괜찮네요 보니까. 여기 다리를 한번 건너서 가볼게요. 오! 야경 너무 예쁘지 않나요? 이렇게 서울 한복판에서, 도심 한복판에 이렇게 자연과 같이 어우러져서 걸을 수 있는 길이 과연 몇이나 되겠어요. 이런 거 보면은 참 마음 편해지는 것 같기도 하죠. 물론 한강도 좋죠. 근데 이런 곳들도 있다. 한강보다 여기가 좀 더 감성 좀 묻어나지 않나요? 감성적으로는 이쪽이 좀 더 내 스타일이기는 한데 말이야. 가보자. 이제 마장동을 지나서 왕십리를 거쳐가고 있는 중이에요. 고대네. 불 켜져 있는 게 훨씬 더 예쁘네. 이 다리가 무학교라고 하네요. 무학교. 나 왜 이 징검다리 걷는 게 왜 이렇게 재밌을까? 여기 물살이 그래도 물 흐름이 였네. 이것은 입에서 나는 소리가 아니고 이거 다 쓰러져 가는 기둥이 뭐냐? 아까 제가 설명드렸던 복원 들어가기 전에 이 물 위에다가 아스팔트를 덮고, 그리고 그 위에 차가 다닐 수 있게 고가가 다녔다고 했잖아요. 그거를 철거하면서 남겨놓은 이런 시절이 있었다 라고 이렇게 조형물 남겨놓은 것 같아요. 지금은 물이 많이 없어가지고 이렇게 돼 있는 것 같은데, 여기로 원래 물이 합류가 되는 합류 지점인 것 같아요. 맞네. 지금 여기에서 이쪽으로 이렇게 흘러나오는, 네, 물이 많이 없어가지고 흐르지는 않는데, 물이 많이 흐르고 있어서 물이 말이 원래 저기로 이렇게 물이 합류가 되는 합류 지점 같아요. 와, 씨. 뭔가 하고 가까이서 봤더니 유치원생들이 소망의 벽이라고 해가지고 타일을 하나하나 만들어서 청계천의 벽에 일부러 만들어 놨네요. 와. 이번에는 위쪽으로 해서, 위쪽으로 도착하면 짠, 주변에 보이는 게 청계천 상가, 이렇게 쭉 늘어선 걸 볼 수 있어요. 이 반대편으로 해서는 동묘시장과 이어져 있는 그런 길이기도 해요. 그래서 여기에 있는 판매되는 약간 그런 물건들은 진짜 리얼 빈티지, 여기 와서 좀 잘 뒤져보면 좋은 물건들도 많이 있을 거란 말이죠. 이제 왕십리를 지나서 동대문 운동장의 옆쪽에 있는 그 청계천 상가는 뭘 파냐면, 보이실지 모르겠는데 애완용 물고기나 아니면 애완용 새들, 이런 것들을 분양하는 상가로 잘 이루어져 있는 곳입니다. 이제 다리가 아파. 괜찮아. 동대문 운동장의 상징 평화시장을 지나서 다시 아래로 내려왔고, 외국인들이 이제 조금씩 보이기 시작하네요. 동대문이라는 곳이 외국인들한테는 그래도 널리 알려져 있는 곳이기는 하잖아요, 다른 곳들보다. 그래서 그런지 이 시간에도 사람들이 꽤나 많이 보이고 있어요. 지금 현재 위치 여기. 뭐야, 혹시나 했는데 역시나 했네요. 동대문을 지나서 종로 5가 마전교라는 곳을 지나는데, 생각보다 너무 낮은데 여기? 어떻게 지나가지? 고개를 숙이고 지나가야 되나? 아무 문제 없쥬? 180은 끄떡없다. 더 아래로 내려가 보겠습니다. 먹어도 되나봐요. 나온다.
서울 아래에서는 식용이 가능한 식수입니다. 그래서 안심하고 드셔도 된다고 하네요. 근데 특이점 발견. 특이점 찾으셨나요? 아까 처음 걸어왔을 때 유속이랑 굉장히 빠르고 물량도 엄청 많았는데 지금 보니까 물량도 많이 줄어들고 유속도 많이 느려졌네요. 그리고 지금 이 이야기를 하는 사이에 또 재밌는 사실, 폭이 굉장히 가까워졌어요. 아까는 징검다리로 막 건너고 그랬어야 되는데 진짜 말 그대로 개천 같은 느낌이죠. 저도 처음 한 사실이에요. 신기하네. 요런 느낌 아니까. 또랑은 좁아졌는데 외국인들은 더 많아졌다. 외국인들이 점점 많아지고 있어요. 여기는 지금 세운교라고 해서 종로에 있는 그 세운상가 위를 지나는 다리입니다. 그 말은 즉슨 종각에 다 왔다는 얘기겠죠. 아주 좋은 징조입니다. 절반 이상 걸어왔다는 얘기죠. 문득 이 길을 걷다가 보니까 생각나는 게 있어요. 제가 일본의 기억이 되게 좋게 남아있단 말이죠. 물론 요번에 갔다 왔던 뭐 오키나와나 후쿠오카나 약간 이런 느낌보다 일본에 약간 매료됐던 이유 중에 하나가 교토에 가서 둘러보면 둘러볼수록 뭔가 신기하게 도시 한복판에 이런 개천들이나 아니면 또랑들이 흐르는 것들을 보면서 잘 가꿀 줄 아는 나라구나 라는 생각들을 가졌는데, 지금 이 길을 걸으면서 외국인들이 많아진 데는 다 이유가 있지 않았나. 약간 저랑 비슷한 맥락으로 이런 부분들이 잘 가꾸어져서 사람들이 많아지고, 그리고 서울의 약간 필수 관광 코스로 자리 잡지 않았나. 개인적으로는 지금 이렇게 계속 이 길이가 10km 정도 된다고 했잖아요. 그 길이가 다 이런 식으로 구성이 되어 있는 것들을 보아하니까 생각 외로 걷는 것도 되게 좋고, 그리고 앉아서 잠깐 쉬면서 도란도란 이런 이야기를 나눌 수도 있고, 이런 길이 잘 형성이 되어서 입소문이 타기 시작하면서 잘 되지 않았나 라고 생각을 해봅니다. 생각보다 이런 산보로 걷기에 굉장히 좋지 않나요? 근데 감탄할 수밖에 없는 게, 이 청계천이랑 맞닿아 있는 지역에서 살고 있었음에도 불구하고 지금 이렇게 완주를 해보는 거 처음이란 말이죠. 근데 길이 생각한 것보다 훨씬 진짜 너무너무 잘 돼 있어가지고 감탄 나올 수밖에 없어요. 감탄. 너무 좋지 않나요? 아주 좋습니다. 아주 좋아. 그리고 언젠가 한번 여기 청계천 수질정화센터? 라고 하는 곳이 있는데, 거기에서 이제 수질 관리하기 위해서 물고기들을 많이 방생을 한 거로 알고 있어요. 근데 여러 이제 항목들 중에서 여러분도 많이 알고 계실 쉬리라는 물고기 있죠. 어느 정도 방생을 한 거로 알고 있는데, 이 쉬리 물고기는 7새에서만 살아나는 그런 물고기라고 널리들 알려 있잖아요. 그 물고기들이 풀어놓고 일정 기간이 지났을 때 개체수나 이런 것들을 확인해 보니까 개체수가 줄지 않고 점차 개체수가 늘어났다 라고 이야기를 해요. 그만큼 여기 수질에 신경을 엄청 많이 쓰고 있다 라고 볼 수 있을 것 같아요. 점차 이제 출발지에 다가서니까 인공폭포도 좀 보이고, 엄청 힐링되는 기분이 듭니다. 이제 여름이 다 지나가고 점점 이제 날씨가 선선해지고 있잖아요. 가을이 다가왔고, 이참에 여기를 걸어보지 않으셨던 많은 분들이 이 길을 한번 돌아보셨으면 하는 게, 진짜 한번 걸어보셨으면 하는 마음이 굉장히 커요. 너무 추천합니다. 너무. 여기 얘네들도 추천하네요. 여러분들도 뭔가 눈요깃거리 되지 않으세요? 전 진짜 제대로 오가고 있습니다. 자, 끝이 보입니다. 이제 저희가 끝이에요. 저희가 청계천의 시작인 종로에 있는 모전교에 도착을 했습니다. 편의점에서 음료수 하나 사왔어요. 앉아가지고 잠깐 쉬다가 다시 돌아가도록 하겠습니다.
자, 이제 음료수 거의 다 마셨고 쉴 만큼 쉬었으니까 돌아가 보려고 합니다. 일단 오는 내내 계속 말하기는 했는데 생각보다 진짜 길이 지금도 보이시죠? 길이 생각보다 너무 잘 돼 있고 오는 내내 뭔가 힐링 받는다는 그런 기분이 들었단 말이에요. 이 힐링 받는 기분이 다 여러분들 덕택이라고 생각합니다. 일단 여기에서 저는 돌아가는 거를 집에 갈 때는 그래도 좀 빨리 돌아가야 되지 않겠어요. 그래서 따릉이를 타고 이동을 한번 해볼까 합니다. 따릉이 빌려서 가요. 오 쉣, 뭐야, 따릉이 한 대도 없음. 아, 따릉이 찾아서 한 마리 뒤져보고 올게요. 씨, 어떡해. 쉣, 아오, 큰일이다. 큰일이다, 큰일이야. 허허, 분명히 어딘가 있을 거란 말이죠. 지금 지도를 보니까 저 앞에 한 대가 있다고 나오거든요. 이 한 대가 있기를 빌어보면서 찾았어. 드디어 빌렸습니다. 아, 따릉이 빌리기는 것도 쉽지 않아. 가자. 자전거 빌렸는데 이거 뭐야 이거. 이러고 타고 가야 돼. 이거 맞는 거예요 이거? 아쉬운 대로 타고 가보도록 할게요. 가다가 보이는 데가 있으면은 자전거를 교체해서 가는 방향으로 해야 되겠어요. 일어서서 타는 게 훨씬 더 나아. 찾았다. 됐어. 아이씨. 뭔가 활주로 달리는 기분인데? 휴, 어이씨, 벌레, 씨. 진짜 거의 다 와가요. 다 왔어. 시작했던 살고지 다리. 살고지 다리를 바닥이 이래서 끝났어. 아씨, 겨우 만났네. 아, 맞다. 여긴 포기. 죽었다 깨어나도 못해. 타고 못 가. 뚝방에서 이제 걸어가지고 내려왔고 자전거만 반납하면 됩니다. 자전거 반납 마치고 돌아가는 길이에요. 여러분, 저와 같이 청계천 투어 즐겁게 보셨나요? 제가 힐링된 만큼 여러분들도 힐링이 되셨으면 하는 마음이 큽니다. 아마 직접 가보시면은 더욱 좋은 느낌 많이 받으실 거예요. 지금 갔다 오니까 벌써 시간이 1시 47분. 오늘 영상 여기서 마무리 짓는 방향으로 하겠습니다. 시청해주셔서 감사합니다.